ఇక్కడ ఒక మంచి వాతావరణంలోకి వచ్చినాము. మనతో పాటు మన సింగర్ సీరియల్లా మన చింతలకి సందీప్ అన్న మా సీతారాంపల్లి. ఓకే అమ్మ సీరియల్లా మన చింతలకి అమ్మాయిల గురించి వాళ్ళ జాగ్రత్త గురించి ఒకసారి పాట పాడదాం. ఇది రా బంధువుల రాజ్యమే చెల్లెల న్యాయము ఏడున్నది, ఇది జాలి లేని లోకమే చెల్లెల సాగు బతుకులాయనే. ఇది రా బంధువుల రాజ్యమే చెల్లెల న్యాయము ఏడున్నది, ఇది జాలి లేని లోకమే చెల్లెల సాగు బతుకులాయనే. సీతమ్మ గురించి ఒక పాట తీసుకున్నాం. సీతమ్మ గురించి కొమ్మల్లో కోజిలమ్మ కూత కూయంగా, కోనల్లో కోయ పిల్ల పెళ్ళి అవ్వంగా, సంబరాలతో గూడెమంతా సింధులేయంగా, సంబరాలతో గూడెమంతా సింధులేయంగా, జంతువులను వేటాడి విందు సేయంగా, కని విందులవ్వంగా, కొమ్మల్లో కోయిలమ్మ కూత కూయంగా, కోనల్లో కోయ పిల్ల పెళ్ళి అవ్వంగా. రేలా రే రేలా రేలా రే రేలా రే రేలా రేలా రే రేలా రే. పచ్చనైన అడివమ్మని పెళ్ళికి పందిరాయనమ్మ, పారుతున్న సెల ఏరులన్నీ పాదాలు కడిగనమ్మా, రామశిలక మాంగళ్య తంతునని మంత్రాలు చదివేనమ్మా, మంత్రాలు చదివేనమ్మా. కొమ్మల్లో కోయిలమ్మ కూత కూయంగా, కోనల్లో కోయ పిల్ల పెళ్ళి అవ్వంగా. అందరికీ నమస్తే. ఏంది ఒక్కనే పాటలు పాడుకుంటున్నా అని అనుకుంటున్నారా? లేదు, ఈరోజు ఇక్కడ ఒక మంచి వాతావరణంలోకి వచ్చినాము. మనతో పాటు మన సింగర్ సందీప్ అన్న కూడా ఉన్నాడు. ఒకసారి అన్నను పరిచయం చేస్తూ, అన్న ముందుగా ఒక పాటతో స్టార్ట్ చేద్దాం. అన్న నమస్తే అన్న. నమస్తే అన్న. ముందు ఒకటి మంచి తీన్మార్ సాంగ్ తీసుకుందాం. ఓకే అన్న, ఉప్పున్న సాంగ్ తీసుకోండి. అరే సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ. సోయిలేని అరే రే సోయిలేని అరే సోయిలేని సీరియల్లా చూడాలే, మన చింతల కింద సింధోళ్ళ ఆటలు చూడాలి. సోయిలేని సీరియల్లా చూడాలే, మన చింతల కింద సింధోళ్ళ ఆటలు చూడాలి. అరే సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ. క్రికెట్ లాంటి అరే రే క్రికెట్ లాంటి చలో క్రికెట్ లాంటి కిరికిరాటలు బంధు పెట్టాలి, మన చింతల కింద సింధోళ్ళ ఆటలు చూడాలి. క్రికెట్ లాంటి కిరికిరాటలు బంధు పెట్టాలి, మన చింతల కింద సింధోళ్ళ ఆటలు చూడాలి. సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ. బీరు బ్రాంది అరే రే బీరు బ్రాంది చలో బీరు బ్రాంది విస్కీలను తాగుడాపాలే, మన తాటి కళ్ళు దాగి గౌడ ఖ్యాతిని జటాలే. బీరు బ్రాంది విస్కీలను తాగుడాపాలే, మన తాటి కళ్ళు దాగి గౌడ ఖ్యాతిని జటాలే. సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ, సిక్కుడు గాయల సీతమ్మో పల్లెరు గాయల పాపమ్మ. చూసారు కదా, సీరియల్ చూస్తూ టైం వేస్ట్ చేసుకోకుండా చాలా అద్భుతమైన పాట పాడండి మన సందీప్ అన్న. ఒకసారి అన్న కుటుంబ నేపథ్యం ఏంటో ఒకసారి అన్న మాటల్లో తెలుసుకునే ప్రయత్నం చేద్దాం. సందీప్ అన్న నమస్తే అన్న. నమస్తే. నా పేరు సందీప్ అన్న, మా సీతారాంపల్లి. సీతారాంపల్లి. ఓకే. అమ్మ నాన్న ఏం చేస్తుంటారు? అమ్మ నాన్న వ్యవసాయం చేస్తారన్న. వ్యవసాయం చేస్తుంటారు. ఎంత ఉంది మనకు జాగా? ఇట్లా మనకు ఒక 2 ఎకరాలు 2 ఎకరాలు 3 ఎకరాలు. ఏం వేస్తారు అందులో? ఏం లేదు, మన వరి సాగు చేస్తాం. ఇక వరి సాగు చేస్తారు. సో ఇంకొకరు ఉన్నారు, అక్క చెల్లెలు? తమ్ముడు ఉన్నాడు. తమ్ముడు ఏం చేస్తుంటాడు? తమ్ముడు చదువుకున్నాడు, డిఎంఎల్టీ చేస్తున్నాడు. డిఎంఎల్టీ? అవును. ఓకే. ఇప్పుడు నువ్వేం చేస్తున్నావు? మళ్ళీ నేను చదువుతో పాటు ఇంటి దగ్గర చూసుకోవడము, దాంతో పాటు మన ఈ యాక్టివిటీస్ చేసుకుంటున్నాను. ఈ సింగింగ్ కూడా నాకు అలానే వచ్చింది. అంటే ఇప్పుడు పాడుతున్నావా? పాడుతూ రాస్తూ ఉంటా. ఇంతవరకు ఏమైనా రాసిన సాంగ్స్ లాంటివి ఏమైనా ఉన్నాయా? చాలా ఉన్నాయి. ఛానల్స్కి ఏమైనా ఇచ్చేసినావా? ఇచ్చిన అన్న. ఓకే.
చలో మరొక పాటతో స్టార్ట్ చేద్దాం. అన్నె రామ గట్టు మీద గున్న మామిడో పిలగ అన్నె రామ గిన్నె రామ గట్టు మీద గున్న మామిడో పిలగ అత్తింటి కోడల్ల రావే అంబడెల్ల పాప రావే ఆకు మలసి చేతికిస్తే అందుకోనెనో ఆకు మలసి చేతికిస్తే అందుకోనెనో ఆకు మలసి చేతికిస్తే ఎనుగు మీద కొంగులేసి వెగరి వద్దమంటే గజ్జెలాది పరట కొంగు గల్లు మానెనో గజ్జలాది పరట కొంగు గల్లు మానెనో పిల్లగా గజ్జలాది గరట కొంగు గల్లు మానెనో పిల్లగా వాకిట్లా మంచమేసి అదలకుండా వద్దమంటే మాటకారి మా మామ బాట కావలో పిల్లగా మాటకారి మా మామ బాట కావలో పిల్లగా మాటకారి మా మామ బాట కావలో పిల్లగా కడపల్ల మంచమేసి కదలకుండా వద్దమంటే కన్న తల్లి కరుమరాలు కడుప కావలో పిల్లగా కన్న తల్లి కరుమరాలు కడుప కావలో పిల్లగా కన్న తల్లి కరుమల పందిట్లా మంచమేసి పదిలంగా వద్దమంటే పాపకారి పండుటెనల పగలు కాసెనో పిల్లగా పాపకారి పండుటెనల పగలు కాసెనో పిల్లగా పాపకారి పండుటెనల పగలు కాసెనో వస్తనంటే వస్తనాను అందులోన భయము లేదు మాట ఇచ్చి మాట తప్పుడేలగాదనే మాట ఇచ్చి మాట తప్పుడేలగాదనే బామ మాట తప్పుడేలగాదనే బామ మాట ఇచ్చి మాట తప్పుడేలగాదనే బామ. చలో చాలా అద్భుతంగా వాడింది సందీప్. ఇంకా మంచి జోషన సాంగ్స్ ఇంకేమున్నాయి మన దగ్గర? ఉన్నాయి అన్న, ఒకటి ఈరమ్మ సాంగ్ అని ఉంది. ఈరమ్మ సాంగ్ ఉందా? వాళ్ళిద్దరు కలిసి మన పొలాల దగ్గర వాళ్ళ సంభాషణ అనేది ఎట్లా ఉంటదని ఒకసారి చూసుకుందాం మనం. అంటే సంభాషణ అంటే బావ మర్దాలా లేకపోతే వైఫ్ అండ్ హస్బెండ్? వైఫ్ అండ్ హస్బెండ్ టైప్. వైఫ్ అండ్ హస్బెండ్ టైప్. ఓకే చలో వేసుకోయిగా. మా ప్రేక్షకులందరూ దీన్ని వీక్షించాలని కోరుకుంటున్నాను. ఈరమ్మ గొల్లా ఈరమ్మ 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 బండ మీద ఓ బనయో బాయి దోడించు వరయో బాయి దోడించు వరయో బాయి దోడించు వరయో బాయి దోడించు వరయో బండ మీద ఓ బనయో బాయి దోడించు వరయో బాయి దోడించు వరయో బాయి దోడించు వరయో బాయి దోడించు వరయో బాయిలోన ఉన్నదొక్క బంగారు సాపాయిరమ్మ బంగారు సాపాయిరమ్మ బాయిలోన బంగారు సాపాయిరమ్మ బంగారు సాపాయిరమ్మ బాయిలోన ఉన్నదమ్మో బంగారు సాపాయిరమ్మో బంగారు సాపాయిరమ్మో బాయిలోన ఉన్నదమ్మో బంగారు సాపాయిరమ్మో బంగారు సాపాయిరమ్మ ఈరమ్మ గొల్లా ఈరమ్మ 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 ఉన్న చాప నుండా నీయు నీళ్ళు వెట్టయ్యో పొలముకు నీళ్ళు వెట్టయ్యో పొలముకు నీళ్ళు వెట్టయ్యో బముకు నీళ్ళు వెట్టయ్యో బముకు నీళ్ళు పెట్టినా మనము కూడిపోదామే ఈరమ్మ కూడిపోదామే ఈరమ్మ కూడిపోదామే ఈరమ్మ కూడిపోదామే ఈరమ్మ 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 గొల్లా ఈరమ్మ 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 గొల్లా మా ఈరమ్మ ఈరమ్మ గొల్లా ఈరమ్మ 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 గొల్లా ఈరమ్మ ఈరమ్మ. ఇలా ఉంటది అన్న పాట. బాబా చాలా అద్భుతంగా ఉంది. ఇంతకు ఈరమ్మ వాళ్ళిద్దరు పొలం దగ్గర మాట్లాడుకుంటారు అన్న హస్బెండ్. అలా ఉంటది అలా. చలో చూసిరు కదా, మంచి మంచి సాంగ్స్ మన సందీప్ అన్న నోటి వెంట రావడం చాలా అద్భుతంగా ఉంది. మీకు కూడా వింటున్నారు. చలో మళ్ళొక్క మంచి ఊపున సాంగ్తోని ఒకసారి మనం చూసుకున్నట్టే అయితే ఈ మన మలిదాస ఉద్యమంలో మన చాలా మంది అమరవీరులు ఎంతో మంది బలి తీసుకున్నారు. ఇలాగే మనకు మన తొలిదశ ఉద్యమంలో కూడా మన చాకల ఐలమ్మ కానీ ఆ రోజుల్లో సమ్మక్క సారక్క వాళ్ళు ఎలా పోరాడిరు ఏం కథ అని ఒకసారి చూసుకుందాం మనం. ఓకే రైట్ తీసుకోండి. వీరనారి మనుల పురిటి గడ్డర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట వీర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ వీరనారి మనుల పురిటి తెలంగాణ పోరాట పటిమల వీర
తెలంగాణ దొరల గడులు కూల్చిన దరువు తెలంగాణ బందుకెత్తి గెలిచిన బలిర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ అరే సమ్మక్క సారక్కల సమరం త్యాగాల దలిచి సమ్మక్క సారక్కల సమ్మక్క సారక్కల సమరం త్యాగాల దలిచి సమ్మక్క సారక్కల కాకతీయ రుద్రమాంబ యుద్ధ పేరు మోగించిన వీరనారి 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 మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ అరే వీరనారి మనుల పురిటి గడ్డర తెలంగాణ పోరాట పటిమల వీర తెలంగాణ వీరనారి మనుల పురిటి గడ్డ తెలంగాణ పోరాట పటిమల వీర తెలంగాణ అరే నైజాము పాపిస్తూ రాజ్యమేలుతున్నాడు నందానో రాఘవ నందాన నందనో రంగనందన అరే నైజాము పాపిస్తూ రాజ్యమేలుతున్నాడు నందానో రాఘవ నందాన నందనో రాఘవనందన అరే భూసాముల ఆగడాలు పెచ్చు మీరుతున్నాయో నందనో రాఘవనందన నందనో రాఘవనందన పన్నుల పేరుట ప్రజల సొమ్ము దోచుకున్నారు నందనో రాఘవనందన నందనో రాఘవనందన బెదిరించి అదిరించి శ్రమను దోచుకున్నారు నందనో రాఘవనందన నందనో రాఘవనందన అరే నందనో రాఘవనందన నందనో రాఘవనందన నందనో రాఘవనందన నందనో రాఘవనందన యా దిశ ఉద్యమం చాకలి ఐలమ్మ వాళ్ళు ఇట్లా ఎలా పోరాటం చేసిరు అన్న దాని గురించి ఆ పాట. ఇట్లాంటి స్ఫూర్తిదాయకమైన సాంగ్స్ వినడం చాలా తక్కువ, రేర్గా. అంటే ఎక్కువ వేరే వాళ్ళు ఏంటంటే పాడడానికి కూడా ఇష్టపడదు. చలో చూసిరు కదా, ఇలాంటి పాటలు వింటుంటే రోమాలు నిక్కబడుచుకుంటూ ఉంటాయి. మరి మళ్ళొక్క సాంగ్తో మన సందీప్ అన్నను ఏం సాంగ్ పాడబోతుంటావు మళ్ళీ అన్న? ఒకసారి అన్న, మన తెలంగాణలో మనకు చాలా దేవాలయాలు ఉన్నాయి. ఒక్కసారి భక్తి పాటతోటి ఓకే అన్న, చలో షురు చేద్దాం. ఓ దేవా నిన్నే మందు పరమాత్మాని అందు కలలో నీతోనే మనందు ఓ దేవా నిన్నే మందు పరమాత్మాని అందు కలలో నీతోనే మనందు ఓ దేవా పరమాత్మ కలలో నీతో వేముల వాడకు ఓదం నీతో యందు ఎతికిన దొరకవు వెలుగుల యందు ఎంలాడ రాజన్న జమాన కోడెలు నీ అన్నా ఎంలాడ రాజన్న జమాల కోడెలు నీ అన్నా ఎంలాడ రాజన్న జమాల కోడెలు నీ అన్నా వేముల వాడకు ఓదం నీతో యందు వెతికిన దొరకవు వెలుగుల యందు వెంలాడ రాజన్న జమాన కోడెలు నీ అన్నా ఎంలాడ రాజన్న జమాన కోడెలు నీ అన్నా ఎంలాడ రాజన్న జమాన కోడెలు నీ అన్నా వెల్లికి ఓదం నీతో యందు వెతికిన దొరకవు వెలుగుల యందు కొమరెల్లి మల్లన్న కోరా మీసం గలవాడా కొమరెల్లి మల్లన్న కోరా మీసం గలవాడా కొమరెల్లి మల్లన్న కోరా మీసం గలవాడా కోముర వెల్లికి ఓదం నీతో యందు వెతికిన దొరకవు వెలుగుల యందు కొమరెల్లి మల్లన్న కోరా మీసం కోరా మీసం గలవాడా కోరా మీసం గలవాడా నిన్నే మందు పరమాత్మాని అందు కలలో నీతోనే మనందు ఓ దేవా పరమాత్మాని అందు కలలో భద్రాచలముకు ఓదం నీతో యందు వెతికిన దొరకవు వెలుగుల యందు అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా భద్రాచలముకు ఓదం నీతో యందు ఎతికిన దొరకవు వెలుగుల యందు అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా అయోధ్య రామయ్య భద్రాచలమే నీదయ్యా దేవా నిన్నే మందు పరమాత్మాని అందు కలలో నీతోనే మనందు
ఏమందు పరమాత్మని యందు కలలో నీతే పరమాత్మని యందు కలలో నీతో నెమనందు పరమాత్మని యందు కలలో నీతో నెమనందు ఓకే అన్న ఇలా దేవుల పైన చాలా అద్భుతమైన పాట అంటే అందించినారు బ్రదర్. మా ప్రేక్షకులు కూడా ఒకసారి విని మన తెలంగాణలో ఏ దేవస్థానంలో ఉన్నాయో అందరికీ తెలుసు ఆల్మోస్ట్. ఆ దేవుళ్ళ మీద పాట పాడినందుకు ధన్యవాదాలు. మళ్ళొక మంచి పాటతో జోషున్న పాటతో చూసిరు కదా, తెలంగాణలో ఉన్న దేవస్థానాన్ని మళ్ళొకసారి మన సందీప్ బ్రదర్ గుర్తు చేసినాడు. ధన్యవాదాలు బ్రదర్. మళ్ళొకసారి మీరు దేవుళ్ళ పైన పాటలు పాడి అన్ని గుర్తు చేసినందుకు. చాలా మళ్ళొక మంచి జోషున్న పాటతో దుమ్ము దులుపుదాం. ఓకే అన్న, ఒకసారి మంచి మన సీతమ్మ గురించి ఒక పాట తీసుకుందాం. సీతమ్మ గురించి ఇంతమందికి భద్రాచలం ఇదంతా అయిపోయింది, ఇప్పుడు సీతమ్మ గురించా? ఓకే చలో కానీ వదినమ్మ యాడికి పోతుందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన బలే అరే సిట్టడవి దాటిగా సింతలు దాటిందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా పోతుందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో బొంపులు దాటిందిగా బొర్రెలు దాటిందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన బొంపులు దాటిందిగా బొర్రెలు దాటిందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన రాఘవనందాన అది పర్ణశాలకు దారులు వేసిందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన రాఘవనందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన అబ్బబ్బా వదినమ్మ యాడికి పోతుందో రాఘవనందాన రాఘవనందాన బలే దేవరనందానో అరే రాఘవనందాన బలే దేవరనందానో రాజానందాన రాఘవనందాన బలే దేవరనందానో రాజానందాన సీతమ్మ వారి గురించి చాలా అద్భుతమైన పాట పాడు. ఇది లక్ష్మణుడు సీతమ్మని అడుగుతుంటాడా? ఏమని సీతమ్మకు చెప్తా ఉంటాడు, సీతమ్మ గురించి వాళ్ళ అన్నయ్యకి చెప్తా ఉంటాడు. ఈ వదినమ్మ ఎలా వెళ్ళింది, ఎక్కడి నుంచి ఎక్కడికి వెళ్ళింది, అట్లా ఇన్ఫర్మేషన్ ఇస్తా ఉంటాడు. ఇట్లాంటి వినని పాటలు మనకు ఎన్నో చాలా చాలా ఉంటాయి. సో మళ్ళొక్క పాట మంచి జోషున్న పాటతో మంచి జోషున్న పాట అన్న. అరే ఇయ్యాల మాస రేపే పున్నామి నగమలేలో తిగామలేలో నగమలేలో తిగామలేలో ఇయ్యాల మాస రేపే పున్నామి నగమల్లేలో తిగామలేలో నగమల్లేలో తిగామలేలో అరే ఆ మాస తెల్లారి వచ్చేది ఎవరే నగమలేలో తిగామలేలో నగమలేలో తిగామలేలో ఆ మాస తెల్లారి వచ్చేది ఎవరే నగమలేలో తిగామలేలో ముందచ్చే ఆవులు గొల్లొల్ల మంద నగమల్లేలో తిగామలేలో నగమల్లేలో తిగామలేలో ముందచ్చే ఆవులు గొల్లొల్ల మంద నగమల్లేలో అరే పున్నామి చెలో పున్నామి అరే పున్నామి తెల్లారి వచ్చేది ఎవరే నగమల్లేలో తిగామలేలో నగమల్లేలో తిగామలేలో పున్నామి తెల్లారి వచ్చేది ఎవరే పున్నామి చెల పున్నామి అరే పున్నామి తెల్లారి వచ్చేది ఎవరే నగమల్లేలో తిగామలేలో నగమల్లేలో తిగామలేలో పున్నామి తెల్లారి వచ్చేది ఎవరే వెనకచ్చే మరి వెనకచ్చే చెల వెనకచ్చే ఆవులు గొల్లొల్ల మంద నగమల్లేలో తిగామలేలో నగమల్లేలో తిగామలేలో వెనకచ్చే ఆవులు నగమలేలో తిగామలేలో
అరెయ్యాల మాసరే పేపున్నామి నగమల్లేలో తిగమలేలో నగమల్లేలో తిగమలేలో నగమల్లేలో తిగమలేలో నగమల్లేలో తిగమలేలో నగమల్లేలో తిగమలేలో ఇలా ఉంటుంది అన్న. అమావాస్య గురించి పున్నమి గురించి చాలా అద్భుతంగా పాడవాడిన బ్రదర్. అంటే వస్తూ ఉంటాయి 15 రోజులు అమావాస్య వస్తూ ఉంటుంది, 15 రోజులు పున్నమి వస్తూ ఉంటుంది. చాలా అద్భుతంగా పాడినారు. దాని వెనుక గొల్లవాళ్ళు అది ఇది అనుకుంటే చాలా అద్భుతంగా పాడినారు. చలో మళ్ళీ ఒక పాట, మరి ఏం పాట వినిపించబోతున్నారు మా ప్రేక్షకులకి? ఒకసారి మనం మన సమాజంలో చూసుకున్నట్టయితే ఆడపిల్లల మీద ఈ రోజుల్లో జరిగే రేపులు మర్డర్లు ఇలాంటివి చాలా అవుతున్నాయి. రీసెంట్లీ నేను చూసుకున్నా మన సిద్దిపేటలో కూడా 2 days బ్యాక్ అనుకుంటా అయిందని. ఒకసారి వాళ్ళ అమ్మాయిల గురించి వాళ్ళ జాగ్రత్త గురించి ఒకసారి పాట పాడదాం. ఇది రాబంధుల రాజ్యమే సెల్లెల న్యాయము ఏడున్నది, ఇది జాలి లేని లోకమే సెల్లెల సాగు బతుకులాయనే. ఇది రాబంధుల రాజ్యమే సెల్లెల న్యాయము ఏడున్నది, ఇది జాలి లేని లోకమే సెల్లెల సాగు బతుకులాయనే. అన్నా అని ఎన్నిసార్లు నువ్వు పిలిసే ఉంటావు సెల్లెలా, ఎట్లా వరుసుకున్నావో నెత్తురు గారెటి దెబ్బల నొప్పులా. నా తోడ పుట్టిన చెల్లె మట్టిలో కలిసి పోతున్నదో, ఇది రాబంధుల రాజ్యమే సెల్లెల న్యాయము ఏడున్నది, ఇది జాలి లేని లోకమే సెల్లెల సాగు బతుకులాయనే. ఇలా వాళ్ళకు ఈ సమాజంలో చాలా జరుగుతున్నాయి అన్న. ఇన్ని రోజులు మన తెలంగాణలోనే జరుగుతున్నాయి అనుకున్నాము, కానీ రీసెంట్గా మన సిద్దిపేటలో కూడా జరుగుతున్నాయి అని తెలిసింది. అందుకోసం ఒకసారి వాళ్ళ జాగ్రత్త గురించి బాగా అద్భుతంగా ఉంది. అండ్ పేరెంట్స్ కూడా ఇంట్లో ఎవరైతే పాపలు ఉంటారో వాళ్ళని కొంచెం జాగ్రత్తగా చూసుకోండి. బయటకు వెళ్ళినా కానీ పంపించడం కానీ కొంచెం జాగ్రత్తగా వాళ్ళకి అన్నీ చెప్పి పంపించండి. సో ఇలా జరుగుతూనే ఉంటాయి. ఎందుకంటే మనము నమ్మి పంపిస్తాము. కొంతమంది అమ్మాయిలు వేరేలా చేస్తారు, కొంతమంది ఇట్లా అగత్యాలకు గురవుతూ ఉంటారు. సో అందరూ కొంచెం ఆడపిల్లలు ఉన్న ప్రతి ఒక్క తల్లిదండ్రులు జాగ్రత్తగా ఉండాలని కోరుకుంటున్నాను. చలో సందీప్, ఇప్పుడు మళ్ళీ ఒక పాట, ఏం పాట పాడబోతున్నావు? ఇంట్లో మన అమ్మో లేకపోతే చెల్లో అక్కో ఉంటే ఒకసారి మన అమ్మ లాంటి వాళ్ళు ఏమన్నా వాళ్ళు చనిపోయినట్టు అయితే మన ఇంట్లో మన పరిస్థితి ఎలా ఉంటుంది, వాళ్ళ కొడుకు బిడ్డ ఎలా ఏడుస్తారు, దాని గురించి ఒకసారి పాట తెలుసుకున్నాం. శనిగే పువ్వుల దండ శనిగే పువ్వుల దండ సేతుల్లా బతుకమ్మో శనిగే పువ్వుల దండ, సిదలమ్మ పరలాయే సిదలమ్మ పరలాయే లెవరాదే ఓ చెలియో సిదలమ్మ పరలాయే. నీ మొగడు మణిరాజు నీ మొగడు మణిరాజు ఏడుతుండే ఓ చెలియో నీ మొగడు మణిరాజు. నీ కొడుకు భూపాతి నీ కొడుకు భూపాతి ఏడుతుండే ఓ చెలియో నీ కొడుకు భూపాతి. నీ బిడ్డ లలిత నీ బిడ్డ లలిత ఏడుతుందే ఓ చెలియో నీ బిడ్డ లలిత. శనిగే పువ్వుల దండ శనిగే పువ్వుల దండ చేతుల్లా బతుకమ్మో శనిగే పువ్వుల దండ. చాలా అద్భుతంగా ఉంది. ఇది ఏంటంటే మన తెలంగాణలో ఎవరైనా చనిపోతే వాళ్ళు చేసిన అన్ని గుర్తు చేసుకొని ఏడ్చుకుంటూ అదొక ఎమోషన్, అది మన తెలంగాణలో. అది అప్పుడు ఎవరు ఆపతన్నం కాదు, అది మాటలు వస్తూ ఉంటాయి. చాలా అద్భుతంగా ఉంది సాంగ్ కూడా. చలో మళ్ళీ ఇంకేం పాట పాడబోతున్నాం? ఒకసారి మనం తొలి దశలో చూసుకున్న అమరవీరులు చూసుకున్నాము, ఒకసారి మలిదశ ఉద్యమం, మలిదశ తెలంగాణ ఉద్యమం. ఓకే, మన అమరవీరుల గురించి చూసుకున్నాం. వీరుల్లారా వీర వనితల్లారా అమ్మ రుణము కైరణము నొరిగినారా. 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 తెలంగాణలో నా కంటి చెమ్మల్లారా నూనె వెచ్చాటి నెత్తురు జిమ్మినారా. వీరుల్లారా వీర వనితల్లారా
యూనివర్సిటీ మైదానాలే ఉయ్యాలో ఉయ్యాల కథన రంగమున కాలు దువ్వినై ఉయ్యాలో ఉయ్యాల గునుగు పూల నవ్వుల్లారా మోదుగు పూల వనముల్లారా తంగెడు పూల రెమ్మల్లారా బతుకమ్మ బంతుల్లారా వీరుల్లారా వీరమణితల్లారా అమ్మారుణము కైరణము ఒరిగినారా తెలంగాణలో నా కంటి చెమ్మల్లారా నువ్వే చాటి నెత్తురు జిమ్మినారా వీరుల్లారా వీరమణితల్లారా అమ్మారుణము కైరణము ఒరిగినారా మన అమ్మారుణము కైరణము నొరిగినారా మన అమ్మారుణము కైరణము ఒరిగినారా. చాలా అలా ఉంటుంది అన్న పాట. బా చాలా అద్భుతంగా ఉంది బ్రో. తెలంగాణ మలిదశ ఉద్యమంలో ఈ పాట ఉర్రు తొలగించింది, జనాల్ని మొత్తం చైతన్యవంతం చేసిన సాంగ్ ఇది. ఇట్లాంటి సాంగ్స్ రావడం వల్లనే జనాలు చైతన్యవంతమై తెలంగాణ ఉద్యమం ముందు పోవడానికి ప్రధాన కార్యం ఏంటంటే పాటే. అవును, కళాకారులు తీసుకున్నట్టు ఈ రోజు ప్రభుత్వాలు మారినా ఏది మారినా కళాకారులకు గుర్తింపు లేదు. కానీ ఒకనొక సందర్భంలో పాటనే తెలంగాణ ఉద్యమాన్ని రగిలించింది, చాలా అద్భుతంగా లేపేలాగా చేసింది. మళ్ళొకసారి మన మలిదేశ తెలంగాణ ఉద్యమాలని తలుచుకొని మాకు కూడా యాద్ చేసినందుకు, మా ప్రేక్షకులకు కూడా గుర్తు చేసినందుకు ధన్యవాదాలు. ఇప్పుడు మళ్ళీ ఏం పాట పాడబోతున్నాం నెక్స్ట్? ఒకసారి ఎర్రజెండా పాట తీసుకు, ఎర్రజెండా సాంగ్. ఓకే, చలో. డిప్లొమా చేసినప్పుడు ఏఎస్ఎఫ్ పార్టీలో మండల కార్యదర్శిగా పనిచేసాను. ఏఎస్ఎఫ్ ఒకసారి ఎర్రజెండా గురించి తీసుకు. చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. అయ్యో చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. కొమరము భీమయ్య కోయల గుడిసెలో పుట్టిన పోరు బిడ్డ లింగన్న ఎత్తిందే ఎర్ర జెండా. కొమరము భీమయ్య కోయల గుడిసెలో పుట్టిన పోరు బిడ్డ లింగన్న ఎత్తిందే ఎర్ర జెండా, లింగన్న ఎత్తిందే ఎర్ర జెండా. అదరలే బెదరల చిరునవ్వు చెదరలే, అదరలే బెదరల చిరునవ్వు చెదరలే, కించల శత్రువులు కంటబడ్డ తూటాల తోవలు తూట్లు బడ్డ. చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. చికాగో నగరాన చిందిన రక్తంలో తడిసిన ఎర్రగుడ్డ ఎట్లా చేరిందో రొల్లగడ్డ. కొమరము భీమయ్య కోయల గుడిసెలో పుట్టిన పోరు బిడ్డ లింగన్న ఎత్తిండే ఎర్ర జెండా, లింగన్న ఎత్తిండే ఎర్ర జెండా, లింగన్న ఎత్తిండే ఎర్ర జెండా. ఈ పాట కళాకారుల ఏ నోటి వెంట వచ్చినా చాలా అద్భుతంగా ఉందంటే, పాట పాడుతుంటేనే రోమాలు నిక్కబొడుచుకొని ఇట్లా పరిగెట్టి ఉరకాలనిపిస్తుంది. ఈ పాట వింటుంటే చాలా అద్భుతంగా పాడినారు బ్రదర్, చాలా అంటే చాలా అద్భుతంగా వచ్చింది. మరొక పాట, ఇంకో పాట ఏం పాడబోతున్నారు మా ప్రేక్షకుల కోసం? ఒకసారి మనం ఊపిచ్చే పాట పాడుకుందాం. ఓకే, చలో. నువ్వు ఏ తోవలోన చిలకరమన్నా కొడుకరమన్నా జామై తోటాలే కొడుక చిలకరమన్నా. నువ్వు ఏ తోవలోన చిలకరమన్నా జామై తోటాలే కొడుక చిలకరమన్నా. అరే నువ్వు ఏ తోవలోన చిలకరమన్నా కొడుకరమన్నా జామై తోటాలే కొడుక చిలకరమన్నా. చిలకరమన్నా కొడుకరమన్నా జామై జామై తోటాల మీద చిలకరమన్నా కొడుకరమన్నా జాము జయ్యాకు కొడుక చిలకరమన్నా. నువ్వు ఏ తోవలోన చిలకరమన్నా జామై తోటాల కొడుక కొడుకరమన్నా. అరే నువ్వు ఏ తోవలోన, నువ్వు ఏ తోవలన, నువ్వు
ఎంత జోష్నియో పాటలు. మన సందీప్ బ్రదర్ ఈరోజు మంచి చాలా జోష్న సాంగ్స్ అన్ని తీసుకొచ్చిన అన్ని పాడిండు. ఇప్పుడు మరొక పాట ఏం పాడబో? ఒకసారి రైతుల గురించి ఒక పాట. రైతుల గురించి. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. మిన్నులున్న చందమామయ్య చేతిలో మహిమ ఏమున్నది, మిన్నులున్న చందమామయ్య చేతిలో మహిమ ఏమున్నది, నీ మిన్నులున్న చందమామయ్య చేతిలో మహిమ ఏమున్నది, మన్నుల నుండెలి అన్నముది చెటి మహిమ నీకున్నది. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. మింట సుక్కలలో వాడు, మింట సుక్కలలో వాడు, చెమట సుక్కలలో నువ్వు. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. ఈ వానకాలం వస్తే మబ్బుగా పిపాయే మరుగాయ జాబిల్లి నవ్వు, వానకాలం వస్తే మబ్బుగా పిపాయే మరుగాయ జాబిల్లి నవ్వు. వానల్ల వరదల్ల బురద జిల్లి ఉన్న మసక జాబిల్లి నువ్వు, వానల్ల వరదల్ల బురద జిల్లి ఉన్న మసక జాబిల్లి నువ్వు. మేఘాల సొగసు వాడు, మేఘాల సొగసు వాడు, మాగాని తేజస్సు నువ్వు. ఆకు పచ్చ సందమామ నువ్వెలే నువ్వెలే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే, నీకు మచ్చ లేడాలేనా లేవులే లేవులే, నీకు మచ్చ లేడాలేనే లేవులే లేవులే. నిజంగా దేశానికి అన్నం పెట్టే రైతన్న, చాలా వెన్నుముక అటువంటి రైతన్న గురించి ఒక అద్భుతమైన పాట పాడినందుకు సందీప్ నీకు మళ్ళొకసారి మన కళాకారుల తరపున కలవి వందనాలు తెలియజేస్తున్నా. ఇప్పుడు మళ్ళేం పాట పాడు? నేను కూడా చాలా ప్రౌడ్గా చెప్పుకుంటాను. నేను కూడా ఒక చెప్పుకోవాలి చెప్పుకోవాలి రైతు కొడుకుని నేను చెప్పుకోవడానికి చాలా గర్వకారణంగా చెప్పుకుంటాను. ఎందుకు రైతు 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 కుటుంబం అని చెప్పుకోవడానికి నాకు ఏం లేదు కదా, ఎందుకంటే దేశానికి అన్నం పెడుతున్నాం కాబట్టి. మనం హీరోల కంటే మనమే రియల్ హీరోలు. వాళ్ళు యాక్టింగ్ చేసే హీరోలు వాళ్ళు చేసి కెమెరా ముందు మాత్రమే చేస్తారు. బట్ మనోళ్ళు పొలంలో దిగి బురదతోనే ముద్దాడుతారు, ఆడుకుంటారు. అది కష్టంలా ఫీల్ కారు వాళ్ళు, ఇది ఇష్టంగా చేస్తుంటారు. కాబట్టి మనోళ్ళు చాలా అద్భుతంగా వాడు. రైతుల గురించి చాలా అద్భుతమైన పాట పాడినందుకు నీకు మరొకసారి ధన్యవాదాలు తెలియజేస్తున్నాను. చలో మళ్ళేం పాట పాడబోతున్నావు? ఒకసారి మనకు చెట్లు మనకు ఏమి ఇస్తే చెట్ల వల్ల మనకు ఎంత ఉపయోగం ఉందో అందరికీ తెలుసు, కానీ దాన్ని నిర్లక్ష్యం చేస్తారు. అవును అవునవును. దాని గురించి ఒకసారి చెట్టు గురించి ఒక పాట తీసుకో. ఓకే, చాలా అద్భుతమైన కాన్సెప్ట్, తీసుకో. నాకే గనుక రెండు చేతులుంటే, ఆ చేతులకు నరికేటి శక్తి ఉంటే, మనిషి నా ఒంటిని రాకెటోడా, మనిషి నా ఒంటిని రాకెటోడా, వాని మనుగడను సాగించువాడా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, మానవాళికి ప్రాణ భిక్షాన్ని రా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, మానవాళికి ప్రాణ భిక్షాన్ని రా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, మానవాళికి ప్రాణ భిక్షాన్ని రా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, మానవాళికి ప్రాణ భిక్షాన్ని రా. మట్టి తల్లి ఎదలు జిల్చుకొని మొలకనై పురుడు పోసుకొని, మట్టి తల్లి ఎదలు జిల్చుకొని మొలకనై పురుడు పోసుకొని, నీ మట్టి తల్లి ఎదలు జిల్చుకొని మొలకనై పురుడు పోసుకొని, మానవ జాతికి సేవ చేసి మహావృక్షానిగా పేరుగాసి, పుట్టేడు కష్టాల పరుచుకున్నా చుట్టమోలే మిమ్ము చూసుకున్నా, కక్ష గట్టిన ప్రాణాలు బలిగొంటే కట్టే నైజీ కాలిపోతామున్నా, కట్టే నైజీ కాలిపోతామున్నా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, మానవాళికి ప్రాణ భిక్షాన్ని రా. వృక్షాన్ని రా నేను వృక్షాన్ని రా, జీవకోటికి ప్రాణ భిక్షాన్ని రా. వేరుల ఔషధాన్ని దాచిన నా కొమ్మను ఆయుధంగా అందించిన, వేరుల ఔషధాన్ని దాచిన నా కొమ్మను ఆయుధంగా అందించిన, పాడుగారిన కడుపు నింపుకున్న ప్రాణవాయు మీకు పంపుతున్నా. సేదదిరేందుకు మంచమైన సేతగాని నాడు చేతి కర్రనైనా, సేదదిరేందుకు మంచమైన సేతగాని నాడు చేతి కర్రనైనా. ఇంత చేసిన నన్ను మరువకురా,
ఈ లోకానికి ఊపిరి తీయకురా, ఈ లోకానికి ఊపిరి తీయకురా, వృక్షానిరా నేను వృక్షానిరా, మానవాళికి ప్రాణ భిక్షానిరా, వృక్షానిరా నేను వృక్షానిరా, జీవకోటికి ప్రాణ భిక్షానిరా. సంపొద్దురా నన్ను సంపొద్దురా, మీ బతుకుల్లో చీకట్లు నింపొద్దురా, సంపొద్దురా నన్ను సంపొద్దురా, మీ బతుకుల్లో చీకట్లు నింపొద్దురా, మీ బతుకుల్లో చీకట్లు నింపొద్దురా, మీ బతుకులో చీకట్లు నింపదురా, మీ బతుకులో చీకట్లు నింపదురా. చాలా అద్భుతంగా వాడిన బ్రదర్, చాలా అంటే చాలా అద్భుతంగా ఉంది నిజంగానే. ఇప్పుడున్న సమాజంలో ఏంటంటే చెట్లను మనం కొట్టి పరుస్తుంటాం, వాటి నుంచి వచ్చే ఆక్సిజన్ ఏంటి మనకు అంత తెలియదు. సిటీలలో బాగా ఇప్పుడు అన్ని ఇండస్ట్రీస్ ఫ్యాక్టరీస్ అయిపోయే వల్ల గాలిని మనం స్వచ్ఛమైన గాలిని పీల్చుకోలేకపోతున్నాం. ఇలాంటి వాతావరణంకి వస్తే తప్ప మనకు స్వచ్ఛమైన గాలి ఈ సిటీలలో ఎక్కడా దొరకదు. చెట్ల గురించి చాలా అద్భుతంగా పాను చూసారు కదా. మీరు కూడా ఎక్కడైనా చెట్లు ఉంటే పెంచే ప్రయత్నం చేయండి కానీ వాటిని కొట్టేసే ప్రయత్నం మాత్రం చేయకండి. పారే నదీ ప్రవాహంలో మన సందీప్ పాటలు చాలా అద్భుతంగా పాడడం జరుగుతుంది. సో ఈ రోజుకైతే ఇక్కడికి స్టాప్ చేద్దాం. లాస్ట్గా ఒక చివరి పాటతో స్టాప్ చేసేద్దాం. మంచి ఊపున పాటను పాడేసుకుందాం లాస్ట్లోగా పాటి. ఓకే ఓకేనా. అరే వాన గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ, రాదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, అవ్వ మన వాకిట వరదాలే కడియే గోగులరో సీతమ్మ, వరదాలే కడియే గోగులరో సీతమ్మ, వరదాలే కడియే గోగులరో సీతమ్మ. నువ్వో ఈ పొరిగింట్లా ఉంటేరా కొడుక గోగులరో సీతమ్మ, ఉంటేరా కొడుక గోగులరో సీతమ్మ, వాన గొట్టదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే నీయాలి సోకాము వర్షమై గురుసు గోగులరో సీతమ్మ, వరదాలై పారు గోగులరో సీతమ్మ, వాన గొట్టదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ, గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ. అరే అత్తారో అత్త మైరాస అత్త గోగులరో సీతమ్మ, మైరాస అత్త గోగులరో సీతమ్మ, వాన గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ. నీ కొడుకు నిలవరుడు ఏమన్నాడత్త గోగులరో సీతమ్మ, ఏమన్నాడత్త గోగులరో సీతమ్మ, వాన గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ. అరే వాన గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ, వాన గొట్టదాయే వరదెల్లదాయే గోగులరో సీతమ్మ, వరదెల్లదాయే గోగులరో సీతమ్మ. వాకిట వరదాలే కడియే గోగులరో సీతమ్మ, వరదాలే కడియే గోగులరో సీతమ్మ, వరదెల్లదాయే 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 గోగులరో సీతమ్మ. చలో చూసిరు కదా ఈరోజు పాటల ప్రవాహం మన సందీప్ చాలా అద్భుతంగా వాడారు. ఇట్లాంటి మంచి మంచి అవకాశాలు ఈ స్థాయిలో కాకుండా ఇంకా గొప్ప స్థాయికి వెళ్ళాలి, మంచి మంచి అవకాశాలు ఇవ్వాలి. అండ్ సందీప్ సింగర్ కమ్ రైటరు, మంచి సాంగ్స్ రాస్తూ ఉంటాడు, పాడుతూ ఉంటారు. సో ఈ ప్రోగ్రామ్ ఎవరైనా చూసినట్టుంటే ప్లీజ్ సందీప్కి సపోర్ట్ చేయాలి. ఈ ద్వారా ఇంకా మన సందీప్కి మంచి మంచి అవకాశాలు రావాలి, ఇంకా గొప్ప స్థాయిలో వెళ్ళాలి, రికార్డింగ్స్ చేసేంత స్థాయిలో గుడికి వెళ్ళాలి అని మనస్ఫూర్తిగా కోరుకుంటూ నమస్కారం. ఓకే, థ్యాంక్ యూ అన్న, ఇంతటి అవకాశాన్ని నాకు ఇచ్చినందుకు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ బ్రదర్, థ్యాంక్ యూ. మీరు కూడా వచ్చి మాకు ఇంత మంచి ప్రోగ్రామ్ ఇచ్చినందుకు, మీ పాటల ప్రవాహాన్ని ఈరోజు మా ప్రేక్షకులకు వినిపించినందుకు మీకు కూడా ధన్యవాదాలు. ఓకే అన్న, థ్యాంక్ యూ అన్న. మా ఊరల్లెల్లమ్మ పైడి గద్దల మీద పండుకున్నది నాకు పాము, అది ఎంత చక్కని పాము, మచ్చ మచ్చల నాకు పాము, అది మా ఊరల్లెల్లమ్మ పాము, కొమ్మరేలి మల్లెన్న కొమ్మలు గొట్టంగా, కొమ్మరేలి మల్లెన్న కొమ్మలు గొట్టంగా, కొమ్మల వన్నది పాము, అది కోరలి ప్రణయురాము, మచ్చ మచ్చ పాము.
మచ్చన్నారు పాముగది మా ఊరే ఐలేని మల్లన్న ఆవులగా ఐలేని మల్లన్న ఆవులగా ఆవులవన్నది పాముగది ఆటలాడే నాకు బాము ఐలేని మల్లన్న ఆవులగా ఐలేని మల్లన్న ఆవులగా ఆవులవన్నది పాము అది ఆటలాడే నాకు బాము ఊరికి ఉత్తరాల ఊడల మర్రి సింగనాలో సులోచనాల ఊడల మర్రి సింగనాలో విన్నారు కదా ఇప్పటిదాకా పాటలంతా ఒక కన్ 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 అనుకుంటా ఎట్లా మోగింది ఆయన కంఠం. సో డప్పుల కంటే ఎక్కువ కూడా ఆయన వాయిస్ మోగుతున్న పరిస్థితి. మొత్తంగా సందీప్ పాటల ప్రవాహం అనేది కొనసాగుతూనే ఉంది. ఆఖరికి ఆ కెమెరాలు ఈ మైకులు అవన్నీ అలసిపోతాయేమో కానీ ఆయన గొంతు ఆయన అయితే అలసిపోయేటట్లేడు. సో మేమే అలసిపోయినాం ఒక రకంగా చెప్పాలంటే. ఇలాంటి కాపినాం మళ్ళీ ఇంకొక రోజు మళ్ళీ పాటలు పాడిపిద్దామని 2-3 ఎపిసోడ్లు తీసుకుందాం తమ్ముడు. సో ఇలాంటితోటి ఇది లాస్ట్ కాదు, బాగా వాడుతున్నామని కంటిన్యూ చేపిస్తున్నాం. ఇంకొక ఎపిసోడ్ కూడా చేస్తాం నీతోటి. సో చాలా వాళ్ళకి వెళ్తూనే ఉన్నాయి ఇట్లా ఊట మన ఇగో రఘనాయక్ సార్ కట్ట కింద ఊట వెళ్ళినట్టు వెళ్తున్నాయి పాటలు. సో సూపర్ గా వాడినాం. మళ్ళా ప్రతి పాట సినిమాలలో ఐటమ్ నంబర్ లెక్కనే ఇక మొత్తం బీడ్లో జోష్లే ఉన్నాయి పాటలన్నీ. సో జోష్ పాటలతో పాటు కొన్ని చైతన్య గీతాలు కూడా ఉన్నాయి, కొంత సామాజిక దృక్పథ కూడా ఉంది తమ్ముని దగ్గర. సో మహిళల మీద జరుగుతున్న అఘాయిత్యాల గురించి వాడిండు, చెట్లకు సంబంధించి ప్రకృతిని నాశనం చేయదని వాడిండు, రైతుల గురించి వాడిండు, అన్ని కోణాలు ఉన్నాయి. సో చాలా ఉన్నాయి. థ్యాంక్ యూ తమ్ముడు. డప్పు కూడా చాలా అద్భుతంగా వాయించారు, ఆయన పాటకి సరిపోయేటట్టయితే వాయించిండు. సో మా శ్రీకాంత్ గురించి మీకు కొత్తగా చెప్పడం అవసరం లేదు. మొత్తంగా ఇట్లాంటి మట్టిలో మాణిక్యాలను మళ్ళీ బయట తీసుకొస్తూనే ఉండాలి శ్రీకాంత్. ఈ మధ్యలో జర మట్టిలో తిరుగుడు తక్కువ చేసినట్టు మరి నువ్వు మట్టిలో తిరుగు తక్కువ చేసి రోడ్ల మీద తిరుగుతున్నట్టు నువ్వు. మరి ఇట్లాంటి అద్భుతమైన ఆనుభూత్యం మన సిద్దిపేట పక్కకే ఉన్నది, నువ్వు చాలా లేట్ చేసినావు. సో వాళ్ళ నాయనమ్మనా అమ్మమ్మ కూడా వాడతాడట. సో సిద్దిపేట చుట్టుపక్కల చాలా టాలెంటెడ్ పర్సన్స్ ఉన్నారు, వాళ్ళందరూ పట్టుకరా. సో తర్వాత శ్రీకాంత్ మనకు హామీ ఇచ్చిండు, యుధిష్ఠిర కల్చరల్ని ఇట్లానే కొనసాగిస్తా అద్భుతంగా ముందడిసుకపోతా అని చెప్పిండు. ఆ మాట నిలబెట్టుకుంటుండు. సో కాస్త లేట్ అయినా కూడా లేటెస్ట్గా మంచి ఒక ఆటం బాంబుతో అయితే మీ ముందడికి వచ్చిండు. మళ్ళొక్కరితో మళ్ళీ మీ ముందుకు వస్తాం. వైసీ టీవీ అంటిల్ అందరు చూస్తూనే ఉండండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. సో థ్యాంక్ యూ ఆల్. ప్రెస్ ది బెల్ ఐకాన్ ఫర్ అప్డేట్ నోటిఫికేషన్. థ్యాంక్ యూ